7번째는 종이입니다. 본인도 모르게 종이용기에 남은 배달음식이나 간식 등을 그대로 전자레인지에 돌리곤 하실 텐데요. 종이컵 같이 식품을 담는 종이용기들은 종이가 젖어서 찢어지는 것을 방지하기 위해 내부에 폴리에틸렌이라는 성분을 코팅합니다. 이 코팅제는 녹는 온도가 물에 끓는 전보다 높기 때문에 물이나 커피 등을 담아도 벗겨지지 않습니다. 그러나 기름기가 많은 음식을 담아 돌리게 되면 기름에 의해 녹는 온도를 초과해 버리기 때문에 자칫하면 코팅제가 녹아 체내에 흡수될 우려가 있습니다. 또한 종이에 불이 붙어 화재가 발생할 수 있으니 음식을 데울 때는 되도록 전자레인지 전용 그릇에 미리 옮겨 담아 데우는 것이 가장 안전합니다.